수지 맞은 우리 108회 에피소드 요약. 진나영의 질투와 장윤자의 걱정. 이번 회차에서는 진나영이 한지태가 진수지에게 준 예물을 보고 질투에 휩싸이는 장면이 그려졌습니다. 한편 장윤자는 진나영과 진수지가 한 집에서 함께 살게 되는 것을 걱정하며 복잡한 마음을 드러냅니다. 이름 투표. 마당집에서는 채우리의 이름을 두고 투표가 진행됩니다. 김마리는 진수지에게 채우리의 이름을 바꾸도록 설득해달라고 부탁하며 이 과정이 어떻게 전개될지 궁금증을 자아냅니다. 박여사와 강정순의 갈등. 또한 같은 한복을 입은 박여사와 강정순 사이에 다시 한번 갈등이 고조되며 이들의 대립이 재미있는 요소로 작용할 것으로 보입니다.